ইয়া মাবুদ, আস্তে আস্তে। পপি, ই কে? ই কে তুই চিনস না? না। আমার জামাই বে। তোর জামাই? ওই। তোর বিয়া অইলো কোন দিন? ও হুনো, তুই হুনছস না নি আমার বিয়া অইছে করি? বুঝলাম না, বুঝলাম না, দুইজনে মাত কথার মাঝে বুঝলাম না। তুমি কিলা জানবে চিনো? তারে চিনতাম না কেনে? হে আমরার গাঁওর কটাই চাচার ফুয়া, আর আমার ক্লাসমেট, আমরা কত খেলাইছি একলগে। ও আচ্ছা, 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 একলগে লেখাপড়া করছো, ক্লাসমেট নি? আচ্ছা রে ভাই, তোমার নাম কিতা? আমার নাম আফজল। ও, মনাইর ছোট ভাই তুমি নায় নি? হ্যাঁ? জি, জি, মনাই ভাইরে চিনইন কিলা আপনে? চিনি, আমার বন্ধু, আমার বন্ধু, বাল্যকালের বন্ধু। এখন মনাই নু হুনলাম কানাডা যাইতো গি। জি, ও, তাইন যাইতা ঠিক আছে, আমি তো যাওয়ার কথা। ওতা লইয়াও মাত কথা চলে রাখি আমরার ফ্যামিলি। আচ্ছা নি, আচ্ছা, আচ্ছা। তে আমার মনে কয় যাওয়াটা শিওর অইযিবো কানাডা। আপনিও যাওয়ার কথা নি? কিতা পপি, তাইন যাইতা না কিতা? হয়, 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 কিতা কও? ওই, তাইন আশা করছইন কানাডা যাইতা, কিন্তু আমার আশা অইলো তাইন দেশো থাকবা। কেনে বে পপি? তোর জামাই দেশর বাইরে যাইন ইখান তুই চাস না নি? আর ই বয়সো দেশর বাইরে যাওয়া থাকি না যাওয়া বালা। ই বয়স, ও ভাইসাব, ই বয়স আর কত? মাত্র 17, মাত্র 17 বছর, বুঝছইন নি? ই ব্যাপারে আমি 100% শিওর। না, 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 ঠিক আছে, আপনার বয়স 17 কে কইছে? আমার কাছে তো লাগের আপনার বয়স 17 অইবো। হ্যাঁ? 17 না, সরি, সরি, 14 অইবো। 14? ঠিক আছে। না রে ভাই, না, ই বয়স চুরাচুরি করার খাইছলত নাই আমার, বয়স লুকাই না আমি। 17 মাস্ট, 17। না, আমার কাছে লাগের 14ও চলের। আরে ভাই, আমার ডেট আমি জানি না, কত সালো জন্ম অইলো আমার, বয়স কত অইলো, জিকাও না। তুমি তোমার বইনরে জিকাও। কিতা বে পপি, তোর জামাইর বয়স আসলে কত? 14 না 17? না বে, তাইনর বয়স 14 না 17 না, ও 2024 সাল আইছে নাইন, মাত্র তাইনর 6 বছরও পড়ছইন। দেখছো নি বা, দেখছো, তোমার বইনর গেছে পারফেক্ট হিসাব, হিসাবি মানুষ তাইন। কিলা তুমি ডেটটা মনো রাখলায় আমার? বউর গেছে তো সঠিক হিসাব থাকতো, কও চাইন। ঠিক আছে না নি? এই ছোট ভাই। পপি, আসলে তোর কপালে যে এত কমেডি একজন মানুষ পাইবে, কমেডি। আমি জীবনেও চিন্তা করছি না। ও রে ভাই। আচ্ছা দুলাভাই, তে যাউক্কা, আপনে তো খুব মজার মানুষ। যাইন যেন আমরার বাড়িত একদিন। মজার মানুষ বা, দুনিয়াত তো মজার জাগা। মজার মানুষ, মজার মানুষ। এক কাম করো ছোট ভাই, আমার ছোটরে আমি সম্মান দেই। সিগারেট আছে নি, ওটা বাইরে দেও। সিগারেট কিতা করতা আপনে? তুমি? আও চাইন, আটো। আরে, কিতা অইলো? সিগারেট খাইন নি আপনে? খাই বা, খাই, আছে নি? আমি আসলে সিগারেট খাই না, খাই না। এ খায় না, ইতা যাও, আটো। ছোটরে আবার খুব সম্মান দেই। বাড়িত যাই। এই যে কই যাও? ও ভাই, ও ভাই নি, আচ্ছা, ভুলি গেছি। তোমারও বইনের মাথা উঠা গেছে, বুঝছো নি? বুঝছি, বুঝছি। আমার মাথা গেছে না। Just a minute. O, just a minute, nice to meet you. ইতা খাই না ভাই। ও, আচ্ছা, আচ্ছা। আটো, আটো। তুই যেলা শয়তান পাইছস জামাই একটা ওলা। পাগল তুই। দামান বেটা, আমার ফুরি কুসুম খান বালা আছে নি বা? জি আম্মা, আলহামদুলিল্লাহ বালা আছে। তাইরে তো ফোন করি কইছলাম আইবার কথা, আইলো না, তোমারে একলা পাঠাই দিলো। আর যদি না ওরে বাবা, আমার ফুরিরে লগে করি আইনো, আমার জান যাক গি আমার ফুরি দেখবার লাগি। কত দিন অইছে আমার ফুরি গুতারে দেখছি না। জি আম্মা, তাইন তো কইছলা যে আওয়ার লাগি। অখন আমি যেহেতু একটা বিষয়ে আইছি আর কি, এর লাগি তানরে লইয়া আইছি না আর কি, আবার আইবা নে তাইন। আচ্ছা রে পুত, ওই যে তুমি কানাডা যাইতা, ইটা কিতা হাছাও কিতা বালা অইবো নি গেলে বুঝো? জি আম্মা। ও দামান বেটা, কইছলাম হাছাও কিতা তুমি ডিসিশন নিছো কি নি? আর যদি ডিসিশন নেও না, তে তোমার হউরর লগে মাতিয়া দেখলাম অনে, কিছু টেকা পয়সা লইয়া তুমি একটা ব্যবসা শুরু করলায় অনে। জি আম্মা, ডিসিশন নিছি গি আসলে। আম্মা, আর ইনো যে ব্যবসা বাণিজ্য করতাম আম্মা, ব্যবসা বাণিজ্যর অবস্থা তো খুব খারাপ। আমি বিয়ার আগেও বাক্কা টেকা মাইর খাইছি আম্মা, অখন আর ব্যবসা ব্যবসা করতাম চাইরাম না। যেহেতু কানাডার একটা সুযোগ সুবিধা আছে, তো আম্মা আমি চাইরাম আর কি যে অখন কানাডা যাইতাম গি আম্মা। আচ্ছা, অখন তুমি যে সিদ্ধান্ত নিলায় কানাডাত যাইতায় গি, আমার ফুরিরে কিতা করবায়? তো কই থুইয়া যাবায়? ইটা চিন্তাধারা করছো নি? জি আম্মা, সিদ্ধান্ত নিছি। আসলে আমার তো আব্বা আম্মা নাই, আপনারা ছাড়া তো আমার কেউ নাই। আমি সিদ্ধান্ত নিছি, আমি যদি কানাডাত যাইগি, তে আপনারার কাছেও পপি থাকবো নে। না, পপি যদি ইনো থাকে, তে তো ভালা অইবো। আচ্ছা, দামান বেটা, আরেকটা কথা জিকাই। জি। বিদেশে যেন যাইতায়, মানে কানাডাত যেন যাইতায়, টেকা পয়সা কিতা করলায় তে বা? টেকা পয়সা তো আম্মা আমার কাছে নাই আম্মা। আপনারার উপরে ভরসা করিয়াউ আমি বিদেশ যাওয়ার স্বপ্ন দেখছি আম্মা। আর যাইতেও প্রায় 20-25 লাখ টেকা লাগে আম্মা। আব্বার লগে রাস্তাত দেখা অইছিল, চাইছিলাম আব্বার লগে মাততাম রাস্তাত। ই বিষয়ে আর মাতছি না, কই আগে আপনার লগে মাতি। আর আব্বাও আইরা কইছে। অউ আর কি আম্মা, আর কি। না, তানে কইলে তো টেকা পয়সা দিবা, মানে আলহামদুলিল্লাহ, তান তো টেকার কুনু অভাব নাই। জি। কিন্তু রে বাবা, একটা বিষয়, তাইন তো মনো করো বিদেশ যাওয়াটা ভালা পাইন না, অউ হিসাবে টেকা নাও দিতা পারইন। মনাইয়ে চার মানে কানাডা যাইতো, জি। মানে তারে মতও দিরা না। জি। আফজলও হুনলাম যাইতো চার। না, আফজলর কথা তেমন একটা গুরুত্ব নাই, বেশি চার মনাইয়ে যাইতো। আম্মা, আপনেও তো আমার ভরসা। মনাই আর আফজল থাকি আমার বিষয়টা একটু ভিন্ন। আমার তো আপনারা ছাড়া কেউ নাই আম্মা। অখন আমি কইতে কইরাম কিতা, আপনে যদি না মাততে পারইন, তে আপনারে সামনে রাখিয়া আমি আব্বার লগে মাতমুনে বুঝাইয়া। দেশর তো পরিস্থিতি ভালা না আম্মা, আর আমি অনো কুন্তা করতাম পারতাম না। আর ব্যবসা বাণিজ্য করিয়াও লাভ নাই, লস খাইমু আম্মা। এর লাগি কইরাম আর কি যে আমি যাইগি কানাডা। আচ্ছা রে বাবা, তুমি যেটা বালা মনো করো, ওটাউ করো। তুমার হরক বেটা, তুমিও মাতো, আমিও মাতিয়া দেখমুনে, দেখি কিতা করা যায়। আচ্ছা ঠিক আছে আম্মা, আপনারা যেটা বালা মনো করইন, করউক্কা আমার লাগি। আচ্ছা রে বাবা, তুমি আত মুখ ধুইয়া ফ্রেশ অও, আমি গিয়া টেবুলো ভাত বাড়ি। আচ্ছা। বৌমা, ও বৌমা, ও বৌমা। আল্লাহ আল্লাহ করিয়া যদি অই যায়, তে আমি শান্তি। ই দেশো থাকিয়া কিতা করতাম? কিতা অইবো ই দেশো থাকিয়া?